శబ్దం కూడా భయపడిన రాత్రి అది, గాలి కూడా ఊపిరి ఆపుకున్న వేళ, భూమి గర్భలో దాచుకున్న రహస్యం ఒక గర్జనగా వెలికి వచ్చింది. పుట్టలేదు అతను, కోరుకుంది పుడమి, పాలనీల కన్నా రక్తదాహమిన్న, కన్నీటి తడిలో కాదు కత్తుల మధ్య జీవితం మొదలైంది యుద్ధం మధ్య. నామం లేదు, వంశం లేదు, కానీ నడిచిన అడుగే చరిత్ర అయ్యే. సమాధానం ఒక్కటే, వచ్చినది గెలవడానికే. చూపు పడితే చీకటి చెదిరే, నడిచి వస్తే చాలు నరకమే. మనిషి అనే కాదు, ఓ మరి పొంసం, ఒక శరీరం కాదు, ఒక ప్రకంపన. రుధిర సింహాసనం అతనిదే అధికారం, గర్జన వినిపిస్తే గగనం కూడా సుస్వాగతం. ఒకే చూపుతో యుగం మారిపోయే. సింహం కాదు అతను సింహాసనం, రాజు కాదు అతను దేవుడు మరం. కూడా మార్గం అడుగుతుంది, అతని అడుగుల ముందు వంగిపోతుంది. బంగారు గోడలు, లోపల బంధాలు, ప్రజల ఊపిరి బానిసలైపోయింది. ధర్మం కూడా గుండె కోసుకుంది, న్యాయం తన నీడని కోల్పోయింది. అక్కడే అడుగు పెట్టాడు అతను, వెలుగు కాదది, విరుపు మౌనం కాదు, అది శబ్దం. ఒక రాజు కాదు, తిరుగాటు, కత్తి ఎత్తితే ఆకాశం తాకింది, రక్తం జారితే నేల మరిగింది. ఒక శ్వాస తీసుకుంటే యుద్ధం మొదలైంది. ఒక అడుగు వేస్తే అంతం నిర్ణయమైంది. రుధిర సింహాసనం అతని సాక్ష్యం, ఒక యుగం కాదు, శాశ్వత యుద్ధం. గెలుపు కోసం కాదు, గౌరవం కోసం, చరిత్ర కోసం కాదు, స్వేచ్ఛ కోసం. అతని గర్జనలో వణుకు పుట్టింది, అతని రక్తంలో ధర్మం నిలిచింది. ఒక జీవితం తాను ఒక జ్వాల, ఆ జ్వాలే ప్రపంచం మళ్ళీ వెలిగించింది. అమ్మ చేతి వెచ్చదనం గుర్తుంది, నాన్న మాటల బరువు గుర్తుంది, కానీ తిరిగి వెళ్ళే దారి లేదు. ఎందుకంటే అతను ఒక్కడే కాదు, ఇళ్ళ ఆశలు అతని కళ, లక్ష గుండెలు అతనివే, తన ప్రాణం చిన్నదే. కాని అతని లక్ష్యం అనంతం. డప్పులు కాడు, గుండెలే మోగాయి, బాణాలు కాదు, మెరుపులే దూసాయి. వేల సైన్యాలు ఎదిరించిన ఒక్కడే తుఫాన్గా నిలిచాడు. కత్తిరి కొంటే కాలం ఆగింది, రక్తం చిందితే భూమి తాగింది. చివరి శ్వాస కూడా యుద్ధమే, చివరి చూపు కూడా
బానిసం సింహాసనం మారచ్చు కానీ సింహం ఒక్కటే